วัสดีค่ะ ป้าเดือนสิให้มาเบิ่งอะโวคาโดป้าเดือน อันนี้ป้าเดือนเพาะใหม่เด้อพี่น้องนะ พอดีนายเอามากิน ป้าเดือนก็เลยสิเอามาเพาะใหม่ กำลังเกิดงาม ป้าเดือนเด็ดยอดแล้วล่ะ ย้านมันยาว อะโวคาโด อันนี้ป้าเดือนเด็ดยอดออกไปแล้วเนาะค่ะเนาะ บ่อยากให้เขาสูง นี่ต้นดอกเข็มที่ป้าเดือนชำมาจากขวด ที่ขอกิ่งเขาเจ้ามากำลังสิงาม ให้งามจักหน่อย ป้าเดือนก็สิต่อยอดเฮ็ดเป็นดอกเข็มมันนั่น คือเพิ่นว่า กำลังสิต่อยอดขึ้นมา อันนี้ป้าเดือนก็ชำใหม่ นี่พี่น้อง เบิ่ง เม็ดใหญ่ใหญ่ อันนี้ก็คือกันเนาะ ก็ชำใหม่คือกัน เดี๋ยวก็ขึ้น เพราะว่าป้าเดือนเอาออกจากแก้วน้ำนี่ ออกจากแก้วน้ำ พอมันเริ่มสินั่นแล้วก็เอามา เดี๋ยวมันก็ขึ้นพี่น้อง นี่ป้าเดือนชำไว้เบิด ต้นนั้น อะโวคาโดนำกับต้นเข็มนำ เดี๋ยวเขาก็เกิด นี่ก็ใช้เวลาโดนเติบอยู่ ซั่วเขาสิงอกขึ้นมา อันนี้ก็งอกแล้วนี่พี่น้อง อันนี้งอกแล้วนี่ งอกขึ้นมาแล้ว อันนี้พันธุ์อิหยังบุ แต่ว่าอันทางในเขาเม็ดเขาใหญ่ใหญ่ อันนี้พันธุ์หยังบุนี่ แต่ว่าลูกใหญ่ใหญ่เด้พี่น้อง เบิ่งหน่วยเขา หน่วยบักใหญ่เลย ลูกใหญ่ใหญ่ แต่ว่าอันนี้พันธุ์น้อยนี่ อันนี้พันธุ์น้อย น้อยๆ คือกันกับซุมนี่ล่ะนี่ ซุมนี่ก็น้อย ซุมนี่ก็น้อย นี่ เดี๋ยวเขาก็แตกหน่อขึ้นมาจากหม่องเขาแตกนี่ล่ะพี่น้อง เขาก็แตกหน่อขึ้นมาจากนี่ล่ะ เดี๋ยวเขาก็แตกหน่อขึ้นมา อันนี้ก็คือกัน พันธุ์น้อยๆ บ่พันธุ์ใหญ่ดอก เขาแตกหน่อขึ้นมาหลายแล้ว คันนั้นเม็ดใดบ่แก่แท้ๆ ที่เขาเด็ดมา ยามเฮาเอามาชำหรือเอามาชำใส่ขวดน้ำไว้ซะก่อน เอาแก้วน้ำไว้ซะก่อนนี่ เขาสิบ่นั่นให้เฮาเด้ เขาบ่เป็นให้เฮาเด้ เขาเน่าเลยพี่น้อง นั่นคือกันกับลูกบ่แก่ คันลูกแก่นี่ เฮ็ดคราวเดียวก็ได้ คันลูกแก่นี่ เฮาเอาปักใส่แก้วนี่ก็ขึ้นพี่น้อง ปักใส่แก้วน้ำก็ขึ้น นี่ ป้าเดือนเอาใส่น้ำใส่นี่ แล้วก็เอาอันนี้รองจั่งซี้ รองเฮ็ดจั่งซี้พี่น้อง แล้วก็เอาค้างไว้เทิงนี่ล่ะ เดี๋ยวเขาก็ขึ้น เขาก็งอกมา อันนี้ต้นไม้เพาะพันธุ์ทางใบ นี่เขากำลังติดยอดขึ้นมาใหม่นี่ เห็นบ่พี่น้อง กำลังติดยอดขึ้นมาใหม่ อันนี้ติดแล้ว นี่เบิ่งยอดใหม่เขาขึ้น อันนี้ป้าเดือนก็สิให้เบิ่งปุ๋ย ปุ๋ยเกิดจากการหมักของใส่เนาะ ป้าเดือนสิเอาให้เบิ่งเด้อพี่น้อง โอ้ย แมวตัวนี้ย่างนำก้นป้าเดือนเบิ่งนะ เจ้าเสือน้อย ไปไสก็ไปนำพี่น้องนะ ย่างมาเบิ่งสวนก็ย่างมานำ นี่เด้อพี่น้อง การหมักปุ๋ย อันนี้เศษใบไม้ เศษใบไม้หลายๆ ที่อันนั่น เขากำลังกลายเป็นปุ๋ย กำลังเป็นดินขึ้นมา นี่คือใบไม้ล้วนๆ เด้พี่น้อง นี่คือใบไม้ล้วนๆ อีกจักหน่อยเฮาก็ออกเอาไปใส่ต้นไม้ต้นไรได้ เขาเป็นปุ๋ย นี่คือกันกับหมักปุ๋ยเด้อพี่น้องเนาะ คุณเห็นบ่ นี่ล่ะ อยู่นำป่านำดง คันเวลาต้นไม้เขาหล่นลงมา ใบเขาก็เอามาทับถมกันหลายๆ เขาก็กลายเป็นปุ๋ยจั่งซี้ล่ะพี่น้อง เฉพาะเพิ่นบ่ให้เอาถิ่ม แต่มันเป็นปุ๋ย เป็นดินไปเลย ทับถมกันหลายๆ เฉพาะต้นไม้ในป่างามตั๊วพี่น้อง นี่แหละคือการหมักปุ๋ยจากใบไม้พี่น้อง การหมักปุ๋ยจากใบไม้ ได้ผลแล้ว แต่ว่าป้าเดือนก็เฮ็ดประจำน่ะ เฮ็ดไว้หลายถังอยู่ที่ป้าเดือนไว้ เทิงอันนี้ใบไม้ล้วนๆ บ่มีเศษอาหารมาปนเด้พี่น้อง แต่ว่าอันอยู่ในถังอันที่ป้าเดือนเฮ็ดไว้ สิมีเทิงอันเศษอาหารจากเฮากินจากครัวเรือนนี่ล่ะ ที่ป้าเดือนหมักไว้ อันนี้เอามาให้เบิ่งจากใบไม้ล้วนๆ อันนี้จากใบไม้ล้วนๆ เบิ่งพี่น้อง นี่ล่ะคือจากเศษใบไม้ใบไหลออกมาเป็นปุ๋ยจั่งซี้ล่ะ เบิ่ง เป็นปุ๋ยก็กลายเป็นดินไปนำเด้ นี่เขาเจ้าหมักจั่งซี้ใบไม้ ที่เขาเจ้านั่น พู้นที่ป้าเดือนนั่นบ่ทันได้กวาด แล้วอยู่หมักไว้ นี่คือการหมักปุ๋ยพี่น้องเอ้ย เอาให้พี่น้องเฮาเบิ่ง โอ้ย อ้าว ว่าแม่นอิหยังพี่น้องเอ้ย เบิ่งแหน่ ขิงขาก เข้ามาแต่ยามใดบุนี่ เบิ่งแหน่ เปิดถุงจั่งค่อยเห็นขิงขากพี่น้องเอ้ย เบิ่งแหน่ โอ้ย ป้าเดือนบ่เห็นซ้ำ เพิ่นเข้ามามุดในถุงแต่ยามใดบุแล้ว เข้ามาแอบอยู่ในนี่ เบิ่งขิงขากพี่น้อง ขิงขาก กำลังเป็นสาว กำลังใหญ่ พุ้นเพิ่นเต้น พุ้น โอ้ย ขิงขาก ว่าอิหยัง ตกใจเบิด เข้ามาเล่นแต่ยามใดล่ะลูกหลาเอ้ย เบิ่งแหน่ พุ้นเพิ่นหาทางออกเด้อพี่น้อง เพิ่นไปหมกอยู่ สิแม่นเข้าตอนที่เฮาเฮ็ด เปิดเบิ่งถุงมื้อวานนี่ล่ะ ปิดบ่สนิท เขาเลยหม่นเข้าไป เขาคิดว่าเป็นรูเนาะ เบิ่งพี่น้องเต้นจ้องจ้องจ้อง เดี๋ยวเขาก็เต้นออกนี่ เต้นออกมาแล้ว เดี๋ยวก็เต้นออกมา เบิ่งพี่น้อง ให้เบิ่งขิงขาก เขาคิดว่าแม่นรูซะได้บุ เขาเลยหม่นเข้าไปอยู่ข้างในเนาะ โอ้ย เขามาอยู่ข้างในลูกหลา แล้วก็เต้นออกมา นั่นๆ พี่น้องออกได้แล้วเห็นบ่ แต่เบิ่งเด้อสิออกหนีเด้อบัดนี้ เขาเต้นออกแล้วเห็นบ่ นั่น ได้โอกาสเต้นออกหนี เอ้า ยังบ่ออกไปอีก ยังเข้าไปอีกอยู่พี่น้องเอ้ย เบิ่งแหน่ ยังเข้าไปอีกเสยเลย เบิ่งแหน่ ถ่ายให้พี่น้องเบิ่งขิงขาก เพิ่นคิดว่ามันหยังบ่ เพิ่นเข้าไปข้างใน นั่นออกมาแล้วพี่น้อง ออกมาแล้วเบิ่งเด้อ เพิ่นสิออกไปข้างนอกบ่ นั่น นั่น ออกไปแล้ว นั่น สู่โลกภายนอกแล้วบัดนี้ ได้โอกาสแล้ว ออกดีกว่าสิว่าติเนาะ ออกไปลูกหลา ออกไป ออกไป อย่าเข้าไปอีกเด้อบัดนี้ ออกไป ออกไป แน่ เข้าไปอีกคือเก่าแล้วบัดนี้ ออกมาส่องเบิ่งแล้วยังสิเข้าไปอีกอยู่พี่น้อง เบิ่งเด้อ เขาสิออกไปได้บ่ มาลุ้นกันพี่น้องว่าเขาสิออกได้บ่ เบิ่งเด้อ เคลียร์ปุ๋ยให้พี่น้องเบิ่ง จั่งใด๋ค่อยขิงขากโผล่ออกมา นั่น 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 เต้นออกมาแล้วพี่น้อง เบิ่งเด้อ เขาสิออกไปได้บ่ เอามาลุ้นกันว่าสิออกบ่ สามเทื่อแล้วยังบ่ทันได้ออกอยู่หั่นนี่ ออกลูกหลา ออก เฮายังสิปีนมาทางพี้เสยอยู่พี่น้อง บ่ออกไปทางพุ้นเด้ เพิ่นยังเต้นเข้าไปเสยอยู่ เอ้า เต้นสูงกว่าเก่าบัดนี้ โอ้ เต้นสูงกว่าเก่าเลยบัดนี้ เอ้า ยุบแล้วบัดนี้ ข้างนี้บ่ออก ออกข้างพุ้น เต้นสูงกว่าเก่าเลยพี่น้อง เต้นเกาะปากถุง ไปแล้ว ไปแล้ว แคมๆ ไปแล้วพี่น้อง แคมๆ ไปแล้ว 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 แคมๆ ไปแล้ว ไปหากินแมลงแล้วบัดนี้ ไปแล้ว ไปแล้ว ไปแล้วพี่น้อง แคมๆ ไปแล้ว ไปแล้ว เขาเข้ามาอยู่ในถุงแต่ยามใดบุ นี่ก็สิขออนุญาตจบคลิปก่อนเด้อพี่น้อง ให้เบิ่งปุ๋ยธรรมชาติหมักจากใบไม้ ขอบคุณทุกไลค์ทุกเลิฟทุกกำลังแรงใจเด้อพี่น้อง ขอบคุณหลายๆ ผู้ใดอยากเฮ็ดคือป้าเดือนก็เฮ็ดเด้อพี่น้องเอ้ย นี่ รักษาสิ่งแวดล้อม ได้ปุ๋ยธรรมชาติ อันนี้เกิดจากธรรมชาติ เกิดจากใบไม้แท้ๆ เด้นี่ เบิ่งเป็นปุ๋ยแล้วนี่ นี่คือการหมักปุ๋ยจากธรรมชาติ จากใบไม้ อันที่ป้าเดือนหมักจากอันเศษอาหารก็เป็นจั่งซี้ล่ะพี่น้อง ราะว่าป้าเดือนนั่น เอาเศษอาหารจากครัวเรือนเฮาไปหมัก เพราะว่าป้าเดือนเคยเฮ็ดคลิปให้เบิ่งเทื่อหนึ่งแล้วเนาะค่ะเนาะ โอ้ หลายเทื่อแล้วล่ะ คันผู้ใดไปเบิ่งคลิปหลังๆ ย้อนหลังที่ป้าเดือนลงไป วิธีหมักเศษอาหารก็สิเห็น เพราะว่าป้าเดือนตักออกมา ป้าเดือนก็เอาไปใส่ต้นไม้ต้นไรให้เจ้านายป้าเดือนอยู่ อันนี้คือเศษใบไม้ บ่ได้ใส่อาหารเข้าไป อันนี้เศษใบไม้ล้วนๆ ก็สิขอจบคลิปไว้ส่ำนี้ก่อนเด้อค่ะเด้อ ขอบคุณทุกไลค์ทุกเลิฟทุกกำลังแรงใจ ขอบคุณหลายๆ เพื่อนใหม่มาก็ช้าๆ ได้พร้าเล่มงามเนาะค่ะเนาะ อ้าว เจ้าเสือ เออ เจ้าเสือ เจ้าเสือเห็นขิงข่า ไปมุดหาขิงข่าอีกแล้วพี่น้องมึงนี่ เพิ่นไปส่องเบิ่งขิงข่าเฉยเลย ป้าเดือนก็สิขอจบคลิปไว้ส่ำนี้ก่อนเด้อค่ะเด้อ ขอบคุณทุกไลค์ทุกเลิฟทุกกำลังแรงใจ เอาไว้ติดตามคลิปหน้า ขอบคุณกดไลค์กดแชร์ให้ป้าเดือนเด้อ ป้าเดือนสิได้มีกำลังใจเฮ็ดคลิปต่อไป โอ้ย เบิ่งพี่น้องเบิ่ง เอาจบคลิปงามๆ อยู่กับปุ๋ยหมักกับเจ้าเสือน้อยนี่ล่ะ เสือน้อย สวัสดีค่ะ